హాయ్ ఫ్రెండ్స్, ఇందులో మనకు కనిపిస్తున్నది రాయల్ ఎన్ఫీల్డ్ బైక్. ఈ బైక్ ఎన్నిసార్లు చైన్ టైట్ చేయించినా సౌండ్ వస్తుంది అని మన దగ్గరికి అయితే తీసుకొని వచ్చారు. మీరు ఇక్కడ చైన్ గమనించారంటే పూర్తిగా డ్రై అయిపోయింది. అలాగే దానికి రస్ట్ అయితే మన్నుతో అయితే నిండిపోయింది. ఇలా మన్నుతో నిండిపోయి ఉందంటే ఎప్పుడైనా కూడా ఆ చైన్ లింకులు అనేది చైన్ స్పాకెట్తో పాటు పర్ఫెక్ట్గా అయితే బెండ్ అయితే కావు. అందువల్ల ఆ సౌండ్ అయితే క్రియేట్ అవుతుంది. అలాగే మనం ఫ్రంట్ స్పాకెట్ కవర్ అయితే ఓపెన్ చేసాం. అందులో ఒక 1/2 kg మన్ను అయితే ఉంటుంది. మన బ్యాంక్ అకౌంట్లో అయినా మనీ ఉంటుందో లేదో కానీ బైక్ యూస్ చేసే ప్రతి యూజర్ ఫ్రంట్ స్పాకెట్ కవర్లో అయితే కంపల్సరీగా మన్ను అయితే ఉంటుంది. కాబట్టి మనం సర్వీసింగ్ చేపిస్తున్నప్పుడు ఆ ఫ్రంట్ స్పాకెట్ కవర్ కూడా ఓపెన్ చేయించుకోవాలి. మనకి సౌండ్ వస్తుందంటే చైన్ అప్పుడప్పుడు డీజిల్తో అయితే క్లీన్ చేయించాలి. ఇక్కడ మీరైతే చూడొచ్చు, మనం డీజిల్తో అయితే క్లీన్ చేస్తున్నాం. దీనికి ఎక్కువగా స్ప్రే యూస్ చేశారు. స్ప్రే అనేది త్వరగా డ్రై అయిపోతూ ఉంటుంది. త్వరగా డ్రై అయిపోయి దానికి మన్ను అయితే అతుక్కుంటుంది. కాబట్టి దీనికి మనం మొత్తం నీట్గా క్లీన్ చేసి ఆయిల్ వేయడం అయితే జరుగుతుంది, సౌండ్ రాకూడదని. హైవేలలో ఎక్కువగా తిరిగే వెహికల్స్కి అయితే మనకి స్ప్రే యూస్ చేసినా పర్లేదు, కానీ దుమ్ములో తిరుగుతున్నామంటే ఆయిల్ యూస్ చేయడం బెస్ట్ ఫ్రెండ్స్.